హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. నైట్ అంతా మాత్రం ఫుల్ వర్షం. ఇప్పటికి కూడా ఇంకా తగ్గట్లేదు. పిచ్చిగా అంటే పిచ్చిగా వర్షం పడుతుంది. ఒకసారి చూడండి, అసలు అర్థం కావట్లేదు ఫ్రెండ్స్. జాగ్రత్త ఉండండి. ఎంత అంటే చూడండి ఎంత వర్షం ఉందో. మొత్తం జలమయం. పిచ్చిగా అంటే పిచ్చిగా వర్షం పడుతుంది. అసలు ఫుల్ అంటే ఫుల్. అసలు బయటకు వెళ్ళ రాకుంటుంది. మీరు మాత్రం జాగ్రత్త ఉండండి. ఇప్పుడు అర్థం